10분 동안 아 시끄러. 근데 저렇게 코골이가 심하면 이혼 사유가 좀 됩니까? 코골이만으로는 당연히 이혼 사유가 안 되고 또 안 돼요? 아니, 코골이가 너무 심해서 뭐 자는데 귀에서 피가 이렇게 쓱 난다거나 이 정도 돼야 돼요. 뭐 벽에 금이 가거나 벽에 금이 가거나 막 이렇게 접시가 떨어져가지고 막 접시가 깨지거나